결혼한 지 고작 반년, 행복해야 할 신혼의 시기가 매일같이 싸움으로 얼룩진 한 남녀가 있었다. 서로를 사랑해서 결혼했지만 결혼 생활은 생각보다 훨씬 냉혹했다. 남자와 여자는 오랜 친구들 사이에서도 잘 어울린다는 말을 자주 들을 만큼 다정한 커플이었다. 하지만 결혼식을 올린 지 얼마 지나지 않아 두 사람은 매일같이 싸움을 벌였다. 남자는 친구들을 불러 술자리를 가지며 한탄했고 여자는 답답하다고 하소연을 쏟아냈다. 여자는 항상 말했다. 남편이 코를 너무 심하게 골아서 같이 잘 수가 없어. 옆에 있으면 머리가 울릴 정도야. 실제로 남자의 콧골이는 결혼 전부터 친구들 사이에서도 유명했다. 하지만 결혼 후 여자는 그 소리에 점점 예민해져 갔다. 그녀는 잠을 자다가도 남자가 코를 고는 소리가 들리면 뺨을 때리거나 그 옆에서 소리를 질러 깨웠다. 그만 좀 골아. 잠 좀 자자. 남자는 깜짝 놀라 깨고 다시 잠들려 하면 똑같은 일이 반복됐다. 결국 남자는 밤새 한숨도 못 자고 출근하곤 했다. 새벽에 일어나 배달을 나가야 하는 유통업 종사자인 그에게 잠은 곧 생명줄이었다. 그러나 퇴근하고 돌아와도 쉴 수 없었다. 같이 자자고 우기는 아내 때문이었다. 남자가 제안했다. 우리 각방 쓰자. 나도 너도 잠 좀 자야지. 하지만 아내는 단호했다. 각방 쓰는 게 무슨 부부야. 부부는 같이 자야지. 같이 자면 코를 곤다고 깨우고 따로 자면 부부가 아니라고 화내는 상황. 그야말로 끝없는 악순환이었다. 주말에는 쉬고 싶다는 남자에게도 아내는 쉴 틈을 주지 않았다. 주말인데 집에만 있을 거야? 데이트 안 나가? 결국 남자는 몸도 마음도 지쳐갔고 결혼 생활은 점점 파국으로 치달았다. 결정적인 건 생활 습관의 차이였다. 남자는 일하느라 지친 몸으로 돌아오면 쉬고 싶었지만 아내는 집안일을 반반해야 한다며 청소 구역을 나눴다. 심지어 남자가 맡은 구역은 일부러 남겨두고 퇴근하자마자 빨리 청소해 라며 닥달했다. 결혼 후 아내는 직장을 그만두며 애를 갖고 싶다고 했지만 집안일조차 온전히 하지 않았다. 그녀의 태도는 점점 더 날카로워졌고 남자는 결국 한계를 느꼈다. 결국 결혼 6개월 만에 두 사람은 이혼했다. 이혼 후 여자는 주변 친구들에게 남편 욕을 하며 다녔다. 그 사람은 진짜 최악이야. 나한테 얼마나 못했는지 알아? 하지만 친구들은 모두 상황을 알고 있었다. 그녀의 이야기를 들은 친구들은 오히려 말했다. 야, 그건 네가 너무했네. 그건 남편이 아니라 누구라도 못 버틴다. 결국 여자는 친구들에게조차 외면받았다. 반면 남자는 이혼 후 눈에 띄게 달라졌다. 얼굴빛이 밝아지고 일도 잘 풀리기 시작했다. 그동안 쌓여있던 스트레스가 사라진 듯 삶이 안정됐다. 최근에는 어린 여자친구가 생겼고 주변 사람들은 곧 재혼할 것 같다고 말한다. 그의 인생은 다시 평온을 되찾은 듯하다. 하지만 여자는 여전히 과거를 잊지 못한 듯하다. 그 사람 요즘 뭐해? 아직 나 생각할까? 친구들에게 은근히 전남편 소식을 묻고 다니며 내가 잡으면 다시 돌아올까? 라며 후회를 내비친다. 그녀의 표정에는 미련이 남아있었다. 하지만 이미 남자는 새로운 삶을 시작했고 돌아갈 이유도 돌아갈 자리지도 없었다. 짧았던 결혼 생활 속에서 두 사람은 서로를 너무 쉽게 판단했고 사랑이라는 이름으로 상대방의 숨을 막았다. 결혼은 단순히 사랑의 연장이 아니라 서로의 다름을 이해하고 존중하는 과정이다. 하지만 그 과정을 견디지 못한 부부는 결국 사랑이 아닌 피로로 끝을 맞이했다. 이혼 후 남자는 자유를 얻었고 여자는 후회를 얻었다. 누가 더 잘했고 잘못했는지보다 결국 사랑을 지키기 위해 필요한 건 무엇이었는가를 스스로에게 물어봐야 할 것이다. 결혼은 행복의 시작이 될 수도 지옥의 문이 될 수도 있다. 그 차이는 서로를 얼마나 이해하느냐에 달려 있다.